ఫోటోలు తీసి మధ్యలో పోవద్దు. రా ఇక్కడ రా. మధ్యలో పోవద్దు, పక్కకు. ఓం శుక్రమసి జ్యోతిరసి తేజోసి దేవో వసోత్తి నాచిత్రేణ పవిత్రేణ వసో సూర్యరశ్మి శ్రీగిరి మల్లికార్జున స్వామినే నమః. అభిషేకార్థం అర్ఘ్యం సమర్పయామి. ఓం నమః శివాయ మూడు సార్లు గట్టిగా. ఓం నమః శివాయ, ఓం నమః శివాయ. స్వామి, మీరనాలే, మైక్ లాంటి రారు. మీరు గట్టిగా, మైక్ కంటే గట్టి వినిపించాలి. మీరు శ్రీశైలం వరకు వినిపించాలి. ఓం నమః శివాయ. మళ్ళా ఇంకా ఇవాళ తప్పితే మీరు ఓం నమః శివాయ అంటారు అనరు, అవునా కాదా? ఏమంటారు? నేనే తీసుకోండి. ఓం మధువతారుతే మధుక్షరం సింధవ మాధుర్య సంతోషది మధురక్తదోషది మధుమతా మధు మధుహరిసురా మధుమాస్నో వనస్పతి అస్తు సూర్య మధ్యధ్వానో భవంతున. శ్రీగిరి మల్లికార్జున స్వామినే నమః. అభిషేకార్థం మధు సమర్పయామి. ఓం నమః శివాయ, ఓం నమః శివాయ, ఓం నమః శివాయ. తర్వాత చక్కెర తీసుకోండి, చక్కెర ప్యాకెట్. ఓం స్వాదుభోష దివ్యాయ జన్మనే సాధుర్మింద్రాయ స్వానునామ్నే సాధుర్మిత్రాయ వరుణాయ వాయువే బృహస్పతే మధుమకాం మదాభ్య. శ్రీగిరి మల్లికార్జున స్వామినే నమః. అభిషేకార్థం చక్కెర సమర్పయామి. ఓం నమః శివాయ, ఓం నమః శివాయ, ఓం నమః శివాయ. మూడు కొబ్బరికాయలు ఉన్నాయి కదా, ఒక కొబ్బరికాయ తీసుకోండి. ఒకటి మాత్రమే తీసుకోవాలి. మూడిట్లలో ఒకటి తీసుకోండి. తీసుకున్నారా? ఓం యా ఫలినిర్యా ఫలాయాశ పుష్పిణి బృహస్పతి ప్రసుతాస్థానో పంచంగమసి మల్లికార్జున స్వామినే నమః. అభిషేకార్థం నారికేళ ఫలం సమర్పయామి. ఓం నమః శివాయ, ఓం నమః శివాయ, ఓం నమః శివాయ. విభూతి ప్యాకెట్ తీసుకోండి, భస్మం. ఓం హిరణ్య రూపస్థ హిరణ్య సంద కపాప్న పాచ్యేచు హిరణ్యవర్ణ హిరణ్య పురుషాయ నిషద్య హిరణ్యదాత తస్మై శ్రీ మల్లికార్జున స్వామినే నమః. అలంకరణార్థం ఆభరణార్థం విభూతి సమర్పయామి. ఓం నమః శివాయ.